ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. އަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އަދި މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ ލުޤްމާނުގެފާނުގެ ވާހަކައާއެކު. މިރޭވެސް ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު. އާދެ، މިރޭވެސް އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ މާތް ﷲ ގެ ޞާލިޙު އަޅުތަކުން ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއްކަމުގައިވާ ލުޤްމާނުލް ޙަކީމާ ބެހޭގޮތުން. މިރޭ ޕްރޮގްރާމް ފުރަތަމަ ވާހަކަފުޅު ދެއްކުމަށް އަޅުގަނޑު ދަންނަވާލާނީ އަލްއުސްތާޛް މޫސާ އަންވަރު. ދެން ކުރިއަށް ގެންދަވާނެ. އާދެ، މި އަޅުގަނޑުމެން މި ވާހަކައިގެން ކުރިއަށްދާއިރު، މި ބޮޑާވުމާ، ކިބުރުވެރިވުމާ، ކަންދެއްކުމާ، މި ކަންތައްތަކުގެ ވާހަކަ ދައްކާއިރު، އަދި ކީރިތި ރަސޫލާގެ އަރިހުން މިކަމާ ބެހޭގޮތުން ވަރަށް ގިނަ ޙަދީޘްތައް ވާރިދުވެފައިވާ ވާހަކަ އަޅުގަނޑު މިހާރު ދަންނަވާފިން ތިބޭފުޅުންނަށް. ޙަޤީޤަތުގަ އަޅުގަނޑުމެން އެއްވެސް ޙާލެއްގަ އެއްވެސް މީހެއްގެ މައްޗަށް ބޮޑާވެގަތުމުގެ ޙައްޤެއް އެއްވެސް އިންސާނަކަށް ނެތް. އެއީ އެންމެންނަކީ ހަމަހަމަ ބައެއް. އިންސާނުންނަކީ ފުނަލުގެ ދަތްތައް ފަދައިން ހަމަހަމަ އެއް އުސޫލެއްގެ މީހުން. އެއްވެސް މީހަކަށް ނެތް އަނެއް މީހެއްގެ މައްޗަށް ބޮޑާވެވޭކަށް. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮތީ، "إن أكرمكم عند الله أتقاكم." ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ މާތް މީހަކީ އެންމެ ތަޤްވާވެރި މީހާ. އާދެ، ޖާހިލިއްޔަ ޒަމާނުގައި ވެސް ޢަރަބިން ވެސް އެމީހުންގެ ބޮޑާކަމާ ކިބުރުވެރިކަމުގެ ގޮތުން އެމީހުންގެ ހެދުން ބިންމަތީގަ ދަމަމުން ދިޔަ. މީ އަޅުގަނޑުމެންނަށް އިސްލާމީ ތާރީޚުގެ ވާހަކަތަކުން ފެންނަން ހުރި ކަންތައްތަކެއް. ދެން އެހިނދުގަ އަބޫބަކުރުފާނު ވިދާޅުވި ތިމަންކަލޭފާނުގެ އިޒާރު އެގޮތަށް ތިރިއަށް ފައިބައިގެން ދިޔައޭ. އެހިނދުގަ ކީރިތި ރަސޫލާ ވިދާޅުވި ކަލޭފާނު އެއްވެސް ޙާލެއްގަ އެކަންތައްތައް ކުރައްވަނީ ބޮޑާކަމުގެ ގޮތުން ކަންދެއްކުމުގެ ގޮތަކުން ނޫނޭ. އެހެންވީމަ މިއިން އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ އަޅުގަނޑުމެންގެ ހެދުން ވެސް ބޮޑާކަމުގެ ގޮތުން ކިބުރުވެރިކަމުގެ ގޮތުން މިފަދަ ހިސާބަކަށް ވާސިލުވެއްޖެ ކަމުގަ ވާނަމަ، އެބައި ދާނީ މި އަޅުގަނޑުމެން ހިމެނޭ ބޮޑާ މީހުންގެ ތެރޭގަ ކަމަށް އަދި ނަރަކާގެ އަހުލުވެރިންގެ ތެރޭގަ އަޅުގަނޑުމެން ހިމެނިގެން ދާނެކަން. ދެން އަޅުގަނޑުމެން މިއަށްވުރެ ފުނަށް ޖެހިލާ ބަލާލާއިރު، މި ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރިހެން މި ކަންތައްތަކަކީ އަޅުގަނޑުމެން މުޖްތަމަޢު ތެރޭގަ ވަރަށް ބޮޑަށް ފެތުރިފައިވާ ކަންތައްތަކެއް. ބޮޑާކަން. އެއީ ތިމާ ލިބިފައިވާ މަޤާމާ ނުފޫޒު ސަބަބުން، ނުވަތަ ތިމާއަކީ މާ މުއްސަނދި މީހަކަށް ސަބަބުން، ތިމާ މާ މޮޅު ކާރެއްގަ ދަތުރު ކުރެވޭތީ މަގުމަތިން ދާ ދެރަ ނިކަމެތި މީހާގައި ބާރަށް ކާރު މި ފެންޖަހާލާފަ ދިޔުމާ، މިކަހަލަ ކަންތައްތައް ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ހިނގާ. އެއީ ތިމާއަކީ ބޮޑު މީހެއްކަން ތިމާޔަށް ގޮތެއް އަނެއް މީހާ ނެހެދޭނެކަން ބަޔާންކޮށްދިނުމުން ބައެއް މީހުން މިކަހަލަ އަމަލުތައް ވެސް އެބަ ކުރޭ. ހަގީގަތުގަ މި ހުންނަނީ ވަރަށް ދެރަ ކަންތައްތައް. އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ މިފަދަ ކަމެއް ކޮށްގެން ނުވާނެ. އެއީ މި މުއްސަނދިކަމާ، ރީތިކަމާ މިކަންތައްތަކަކީ ވެސް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހުންނަށް ދެއްވާ ނިޢުމަތްތައް. އޭގެ މިސާލަކީ އެއްދުވަހަކު މީހަކު އޭނަ ލައިގެން ހުރި، އޭނަ މާ ރީތި ހެދުމެއް ލައިގެން އޭނަ މިދަނީ މަގުމަތީގަ ދަނީ ބޮޑާކަމާ ކިބުރުވެރިކަމާއެކު. ދިޔަ މަގުމަތީގަ މިވީ ގޮތަކީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ބިންގަނޑު ތެރެއަށް ގަނބަވައިގަތީ. މިކަހަލަ ވަރަށް ގިނަ ހާދިސާތައް، މިކަހަލަ ވަރަށް ގިނަ ޢިބްރަތްތެރި ވާހަކަތައް އަޅުގަނޑުމެންނަށް އެބަހުރި ކީރިތި ޤުރުއާނާ ރަސޫލާގެ ސުންނަތުން ލިބެން. ދެން ކުރިއަށް ގެންދަވާނެ ޝޭޚް އިބްރާހިމް އަޙްމަދު. އާދެ، އަޅުގަނޑުމެން ލުޤްމާނުގެފާނުގެ ވާހަކަ ދައްކާއިރުގަ، ސޫރަތު ލުޤްމާނުގެ 18 ވަނަ އާޔަތުން އަޅުގަނޑުމެންނަށް މި އަންގާދެނީ މީސްތަކުންގެ ކުރިމަތީގަ ކިބުރުވެރިވެ މޫނު އަނބުރާ ނުލުމަށާ، އަދި އަމިއްލައަށް ތިމާގެ މޮޅުކަން ފާޅުކޮށް ބިމުގަ ހިނގާ ނުހެދުމަށާ، ކިބުރުވެރިކަން ފާޅުކޮށް، ބޮޑާކަން ފާޅުކޮށް ދައްކަން އުޅޭ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވެ ނުގަންނަވާނެކަން. އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ބޭނުންވާ ވަރަށް މުހިއްމު ސިފައެއްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބިވެ ވޮޑިގަތުން ޙާޞިލު ކުރުން. އެއީ، އަޅުގަނޑުމެންނަށް އެކަލާނގެ މި ލޯބިވެވޮޑިގެންފި ކަމަށް ވަންޏާ، އޭގެ މާނައަކީ އަޅުގަނޑުމެންނަކީ ﷲ ގެ ޙަޟްރަތުގަ ނަޖާ ވެފައިވާ ބައެކޭ. އެކަން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އެބަ މި ސިފަ ކޮށްދޭ ކީރިތި ޤުރުއާނުގެ ބަސްފުޅުން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮންނަނީ، "قل إن كنتم تحبون الله", ތިޔަބައިމީހުން ﷲ އަށް ލޯބިކުރާ ކަމަށް ވެއްޖިއްޔާ، "فاتبعوني", ތިމަން ކަލޭގެފާނަށް ތަބާވާށޭ. އެ ރަސޫލާއަށް ތަބާވުމަށް. "يحببكم الله", ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭރުން ތިޔަބައިމީހުންނަށް ލޯބި ކުރައްވާނެ. ދެން އޭގެ ފަހަތުގަ މިއޮތީ އެ ލޯބި ޙާޞިލު ވެއްޖިއްޔާ އަޅުގަނޑުމެންނަށް ލިބޭނެ ފުރިހަމަ ކަން ބަޔާން ކޮށްދެއްވާފަ. އެ ކަމަކީ، "فاتبعوني يحببكم الله ويغفر لكم ذنوبكم." އެއީ އަޅުގަނޑުމެންނަށް ދުނިޔެމަތީގަ ކުރެވިފައިވާ ފާފަތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފާފަތައް އަޅުގަނޑުމެންނަށް ފުއްސަވާ ދެއްވާނެ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާއަށް ތަބާވެ، ﷲ އަށް ލޯބިކޮށް، ﷲ އެންގެވި ގޮތުގަ އުޅޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް ނޭނގުމުގެ ތެރޭގަ ކުރެވިފަ ހުންނަ ފާފަތައް އެކަލާނގެ ފުއްސަވާ ދެއްވާނެ. "والله غفور رحيم." އެކަލާނގެ ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ. އެހެންމަ، އަޅުގަނޑުމެން ހަގީގަތުގަ ﷲ ލޯބިވެވޮޑިގަންނަވާ ގޮތަށް ދިރިއުޅުން ބާއްޖަވެރި ކުރެވޭތޯ، ދިރިއުޅުން ބިނާ ކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެކަން މި އާޔަތުން އަޅުގަނޑުމެންނަށް މި ވިސްނެނީ. މި ސިފަތަކީ ﷲ ލޯބިވެ ނުގަންނަވާ ސިފަތަކެއް ކަމަށް ވާތީ، އެ ސިފަތައް ދޫކޮށްލުމަކީ ﷲގެ ލޯބިވެވޮޑިގަތުން ލިބިގަނެވޭނެ ސިފަތަކެއްކަން އަޅުގަނޑުމެންނަށް މި އެނގެން ދަނީ. ދެން އޮތް އާޔަތުގައި، ލުޤްމާން ސޫރަތުގެ 19 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، "واقصد في مشيك واغضض من صوتك إن أنكر الأصوات لصوت الحمير." އަދި ކަލޭ ހިނގާ ހިނގުމުގަ މެދުމިނަށް ހިނގާށޭ، އަދި ވާހަކަ ދެއްކުމުގަ އަޑު މަޑުކުރާށޭ، އަދި ހަމަ ކަށަވަރުން އެންމެ ހުތުރުކަން ލިބިގެންވާ އަޑަކީ ހިމާރުގެ ގަދަ އަޑޭ. އާދެ، މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ނުކްތާތަކެއް މީގެ ތެރޭގަ އެބަ އާދެ. ލުޤްމާނުގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް މި ޢާއްމު އަޚްލާޤީ އުޞޫލުތަކާ، ޢާއްމު އަދަބުތައް ދަސްކޮށްދެއްވާ، އަދި ޚާއްޞަ ކަންތައްތައް ނަފްސުގަ ހިމެނޭ ޚާއްޞަ އަދަބުތައް މި އަންގަވާ ދެއްވާ، ވިސްނަވާ ދެއްވުމުގެ ގޮތުން މި ވާހަކަތައް މި ބަޔާން ކޮށްދެއްވަނީ. އޭގެ ތެރެއިން މި އެއްކަމެއްގެ ގޮތުގަ މި އަންގަވާ ދެއްވާ މިއޮތީ ހިނގުމުގަ ވިސްނަންޖެހޭ ނުކްތާތަކެއް، ވާހަކަ ދެއްކުމުގަ ވިސްނަންޖެހޭ ނުކްތާތަކެއް، މި އެކަކު އަނެކަކާ މުޚާޠަބު ކުރުމުގަ ވިސްނަންޖެހޭ ނުކްތާތަކެއް އެބަ ހުރިކަން. އޭގެ މާނައަކީ އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ވާހަކަ ދައްކަމުން ދާއިރުގަ އަޑު މަޑުކޮށް، އެކަކު އަނެކަކުގެ ވާހަކަ ކަނުލާ އަޑުއަހަން ތިބެފަ، އެކެއްގެ ވާހަކަ ނިމުމުން އަނެކަކު ވާހަކަ ދެއްކުމާ އަޑުވެސް ހަގީގަތުގަ މަޑު ކުރުން އެއީ މުހިއްމު ކަމެއްކަން. އޭގެ މާނައަކީ މެދު މިންވަރުގެ އުޞޫލުތަކެއް އަޅުގަނޑުމެން ގެންގުޅުން. އާދެ، ﷲ އަންގަވަނީ، "وكذلك جعلناكم أمة وسطا." އަޅުގަނޑުމެންގެ މި އުއްމަތަކީ މެދުމިންވަރުގެ އުއްމަތެއް ގޮތުގަ ލެއްވި ވާހަކަ މިތާގަ މި ބަޔާން ކުރަނީ. އެއީ މި ޙާލަތްތަކުގަ އަޅުގަނޑުމެން މީހުންނާ ވާހަކަ ދައްކާ އުޅުމުގެ ހަގީގަތުގަ އަޑު ގަދަނުކޮށް، މެދުމިންވަރުގެ އުޞޫލަކަށް އަޅުގަނޑުމެން ތަބާވަންޖެހޭނެ. ބައެއްފަހަރު ދައްކާ ވާހަކަ އަޑު ނީވޭ ވަރަށް އަޑު މަޑުކުރުން ވެސް އެއީ ރަނގަޅު ކަމަކަށް ނުވާނެ. އެހެންވީމަ މި އުޞޫލަށް ބަލާއިރުގަ މިކަން ވެސް އެބަ ބޭނުންވޭ. ދެން މިތާގަ އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅޭއިރު ވިސްނަންޖެހޭ ވަރަށް މުހިއްމު ނުކްތާއެއް އެބައިން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ހެއްދެވީ ކުޅިވަރަކަށްތޯ؟ އެއީވެސް ވިސްނާލަންޖެހޭ ނުކްތާއެއް. ކީރިތި ޤުރުއާނުގެ މި ސޫރަތުލް މުއުމިނޫންގެ 115 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ އޮންނަނީ، "أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون." މި އާޔަތުގެ މާނަޔަކީ، ތިމަންރަސްކަލާނގެ ތިޔަބައިމީހުން ހެއްދެވީ ކަމަކާ ނުލާ ހަމަ ކުޅިވަރަށް ކަމަށް، އަދި ތިޔަބައިމީހުން މި ތިމަންރަސްކަލާނގެ ޙަޟްރަތުން އަލުން ނުފޮނުއްވޭނެ ކަމަށް ތިޔަބައިމީހުން ފަހެ ހީކުރަނީ ހެއްޔޭ؟ އޭގެ މާނަޔަކީ، އަޅުގަނޑުމެން މި އާޔަތުގެ މާނަޔަށް ބަލާއިރު، އާޔަތުގަ މި އަންގަވަނީ، ތިމަންރަސްކަލާނގެ ތިޔަބައިމީހުން ހެއްދެވީ ހަމަ ކަމަކާ ނުލާ ހަމަ ކުޅިވަރަށް ކަމަށާ، އަދި ތިޔަބައިމީހުން ތިމަންރަސްކަލާނގެ ޙަޟްރަތަށް އަލުން ނުފޮނުއްވޭނެ ކަމަށް ތިޔަބައިމީހުން ހީކުރަނީ ހެއްޔޭ؟ އެހެން އިންސާނުންގެ އުޞޫލެއް އެއީ، މި ކުރިން އަޅުގަނޑުމެން ދެއްކި ވާހަކަތަކާ ގުޅޭ ގޮތަށް ބަލާލާއިރުގަ މި ބޮޑާވެ ގަތުމުގެ ސިފަ. އަދި އެ ބޮޑާކަމުގެ ތެރެއިން މި އަންނަނީ އަޑުގަދަކޮށްގަތުން. އަދި މި އަޅުގަނޑުމެން ހިނގުމުގަ ހިނގަންވާ އުޞޫލުތަކާ ޚިލާފަށް ހިނގުން ވެސް މި އަންނަނީ އެ ބޮޑާކަމުގެ ތެރޭގަ. އެހެން މި ދެ އާޔަތަކީ ވަރަށް ގުޅުން، މާނަވީ ގޮތުން ގުޅުން އޮތް ދެ އާޔަތް، ވަކިވަކި ދެ އާޔަތް ކަމަށް ވިޔަސް، މި ކުރީ އާޔަތަށް ބާރު ލިބޭ ކަންތައްތަކެއް، ކުރީ އާޔަތުގަ އަންގަވާ ކަންތައްތަކާ ގުޅުން ހުރި ކަންތައްތަކެއް މިތާގަ މި ސިފަކޮށް ދެއްވާފަ މިވަނީ. އެހެން މި ނުކްތާއަށް ބަލާއިރު އަޅުގަނޑުމެންނަކީ ދުނިޔެ ކުޅިވަރު ކުޅުމަށް ފޮނުވާ ބައެއް ނޫންކަން ވެސް ވިސްނޭ އެބަ. އޭގެ މާނައަކީ އިންސާނުން އުފެއްދެވީ ކުޅިވަރަކަށެއް ނޫނޭ. އޭގެ މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކި މަޤްޞަދުތަކަށްޓަކާ އިންސާނުން އުފެއްދެވީ. އެހެން އާޔަތަކުން އަޅުގަނޑުމެންނަށް އެ މަޤްޞަދު އެބަ އަންގަވާ ދެއްވާ، "وما خلقت الجن والإنس إلا ليعبدون." ތިމަން ﷲ އަށް އަޅުކަން ކުރުމަށް މެނުވީ އިންސާނުންނާ ޖިންނީން ތިމަން ﷲ ނުހައްދަވަމޭ. އެހެން ވެއްޖެއްޔާ އަޅުކަން ކުރުން އެއީ އިންސާނުންގެ އެންމެ މުހިއްމު އެއް މަޤްޞަދު. އެހެން ވެއްޖެއްޔާ އެ އަޅުކަން މި އަޅުވެތި ވުން މި ބަސް މިއަށް ބަލާއިރުގަ ވެއްޖެއްޔާ މީ ބޮޑާކަމާ ކިބުރުވެރިކަން އިންސާނާ ކިބައިން ނައްތާލާ ސިފައެއް. އޭނަ ނިކަމެތިކަމެއް ލިބެންޖެހޭ ކަމެއް އެއީ. އެ މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އޭނަ ކިޔަމަންތެރިކަން އަދާކުރުމުގެ ސިފަ މި ގެންނަނީ އެއީ އެ ނިކަމެތި ކަމަކީ. އޭނަ ވިސްނަނީ އޭނައަކީ ވެސް ﷲ ގެ އަޅެކޭ. އަދި އޭނަ ކުރިމަތީގަ ވާ އަނެއް އިންސާނާއަކީ ވެސް ހަމަ އެފަދަ އަޅެކޭ. އެހެންވީމަ، މި ދެ މީހުންނަކީ ވެސް އެއް ފަރާތަކަށް ބޯލަނބާ ކިޔަމަންތެރިވާން ޖެހޭ ދެ މީހުންނޭ. އެ ފަރާތުގެ ކުރިމަތީގަ ދެ މީހުންނަކީ ވެސް އެއް މަޤްޞަދަކަށްޓަކާ ހެއްދެވިފައިވާ ދެ މީހުންނޭ. އެއީ އެކަލާނގެއަށް އަޅުކަން ކުރުން. އެހެންވީމަ، އަޅުގަނޑުމެން މި ވިސްނަން ޖެހެނީ އަޅުގަނޑުމެންނަށް މި ލިބޭ މުއްސަނދިކަމަކީ، އަޅުގަނޑުމެންނަށް މި އަންނަ ހެޔޮ ބަދަލުތަކަކީ، އެއެއް ނޫނޭ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މި ކުރިއެރުމަކީ. އިންސާނާގެ ކުރިއެރުމަކީ ނަފްސުގެ ކުރިއެރުމެއް. އެ މާނައަކީ ނަފްސުގަ އުފެދެންޖެހޭ ތަވާޟުޢުވެރިކަމެއް، ޚުޝޫޢަތްތެރިކަމެއް، ކިޔަމަންތެރިކަމެއްގެ ސިފަ އިންސާނާއަށް ލިބިފާވާންޖެހޭނެ. ﷲ ތަޢާލާ އެންގެވި ގޮތަށް ބޯލެނބުމުގެ ކިޔަމަންތެރިކަން، އެކަލާނގެއަށްޓަކާ އަޅުގަނޑުމެން މި އަދަބުވެރިވާ އަދަބުވެރިވުމުގެ ކިޔަމަންތެރިކަން، އެކަލާނގެ އެންގެވި ގޮތަށް އުޅުމުގެ ކިޔަމަންތެރިކަން، މި ސިފަތައް އަޅުގަނޑުމެންނަށް އެބަ ލިބިގަންނަން ޖެހޭ. އެޔޭ މިތާގަ މި އަޅުގަނޑުމެން މި ވިސްނަން ޖެހޭ ނުކްތާއަކީ. އެއީ ﷲ ގެ އަޅަކަށް ވުމުން އަޅުގަނޑުމެންނަށް މި ކުރާ ފައިދާއަކީ. އެ ފައިދާ އެގޮތަށް މި ކުރަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ އަޅުވެތިކަން އަޅުގަނޑުމެން ޤަބޫލުކޮށްފަ، އަޅުގަނޑުމެންގެ ކުރިމަތީގައިވާ އެހެނިހެން އިންސާނުންނަކީ ވެސް އިންސާނުން ކަމަށް ޤަބޫލުކޮށް، ތިމާއެކޭ އެއްފަދަ މީހުން ކަމަށް ޤަބޫލު ކުރީމަ، މިއީ މި ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް މިއަދު މިއިވޭ ހަމަހަމަކަމުގެ ވާހަކައިގެ އެންމެ ރަނގަޅު ގޮތަކީ. ހަގީގަތުގަ ވިސްނާލާއިރު، މި އެނގޭ އެންމެ ރަނގަޅު ގޮތަކީ އެއީއޭ، ހުރިހާ މީހުންނަކީ ވެސް ﷲ ގެ ޙަޟްރަތުގަ އެއްހަމަ ބަޔެކޭ. އެ ހަމަހަމަކަން މިއަންނަނީ އެ އިންސާނާ ހެއްދެވި ގޮތާ، އެ އިންސާނާ ހެއްދެވުމުގެ މަޤްޞަދާ، އެ އިންސާނާ ދުނިޔޭގަ އުޅޭއިރުގަ އޭނަގެ ފަރާތުން ޢަމަލުތައް ބިނާކުރަންޖެހޭ ގޮތްތައް ﷲ އަންގަވާ ދެއްވިއިރުގަ ހުރިހާ އެންމެންނަށް ވެސް ހަމަހަމަ ގޮތްތަކެއްގަ ﷲ ވަނީ މިކަންކަން އަންގަވާ ދެއްވާފަ. އެކަކަށް ނަމާދު ފަރުޟު ކުރައްވާފަ، އަނެކަކަށް ފަރުޟު ނުކުރައްވައެއް ނޫން އޮތީ. ހުރިހާ އިންސާނުން ވެސް ﷲ އަށް ހަމަ ނަމާދު އަދާކުރަން ޖެހޭނެ. މި ހަމަހަމަކަމޭ މި އަޅުގަނޑުމެން މި ދެކޭ ހަމަހަމަކަމަކީ ހަގީގަތުގަ. އެހެން އެ އުސޫލަށް އަޅުގަނޑުމެން ވިސްނަން އެބަ ޖެހޭ. އާދެ، އަޅުގަނޑު ދަންނަވާނީ މި ބޮޑާކަމާ ކިބުރުވެރިކަމުގެ ސިފަޔަކީ އެއްވެސް ރަސޫލު ބޭކަލެއްގެ ކިބަފުޅުގަ ނުވަތަ ކިބައިގަ ނުވަތަ ނަބީ ބޭކަލެއްގެ ކިބައިގަ ނުވަތަ އެއްވެސް ޢިލްމުވެރިއެއްގެ ކިބައިގަ ހުރި ސިފައެއްކަން އަޅުގަނޑުމެންނަށް އެނގިފައެއް ނުވޭ. އެއިން އެއްވެސް ބޭކަލަކު ލިބިވަޑައިގެންފައިވާ ސިފައެއް ނޫން އެއީ. އެއިން ހުރިހާ ބޭކަލުން ވެސް ވަނީ އެ ސިފަތަކުން މައުސޫމް ކުރައްވާފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގޭނެ މިތާނގަ އެ ރަނގަޅު ސިފައެއް ކަމުގަ ވާނަމަ އެ ބޭކަލުންނަށް ލިބިވަޑައިގެންނެވީސްކަން ކަށަވަރު. އެ ނުބައި ކަމަކަށް، ނުބައި ސިފަޔަކަށް ވާތީ އެ ބޭކަލުންނަށް އެ ސިފަ ލިބިވަޑައި ނުގެންނެވި. އެހެންވީމަ އަޅުގަނޑުމެން އާދައިގެ އިންސާނުން އެ ސިފަ ހޯދަން އުޅުމުގެ އެއްވެސް ބޭނުމެއް ނެތްކަން ހަމަ އަޅުގަނޑުމެންނަށް ވިސްނެން ޖެހޭނެ. ދެން ކުރިއަށް ގެންދަވާނީ އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މިހާރު އަޅުގަނޑުމެން މި ބަލާލަމުން މިދަނީ މި ލުޤްމާން ސޫރަތުގެ 19 ވަނަ އާޔަތުގެ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ އެންގެވުންތަކަށް. އާދެ، މި އާޔަތުގަ ބަލާލާއިރު ހަގީގަތު واقصد في مشيك، މި މާނަޔަކީ މި މަޑުމައިތިރިކަމާ ހަމަހިމޭންކަމާއެކު ހިނގާ ހިނގުން. އެއީ، ދެން މިއޮތީ މި واغضض من صوتك إن أنكر الأصوات لصوت الحمير. އާދެ، މި އާޔަތަށް އަޅުގަނޑުމެން ބަލާލާ ދެންމެ އިބްރާހިމް އަޙްމަދު އަޅުގަނޑުމެން މި އާޔަތުގެ މާނަ ވިދާޅުވެދެއްވާފަ. އާދެ، ތިބާ ހިނގާ ހިނގުމުގަ މެދުމިނެއް ހިނގާށޭ، އަދި ތިބާގެ އަޑު މަޑުކުރާށޭ، ހަމަ ކަށަވަރުން އަޑުތަކުގެ ތެރެއިން އެންމެ ހުތުރުވެގެންވާ އަޑަކީ ޙިމާރުގެ އަޑޭ. އާދެ، މި އެއްދުވަހަކު މި ޢަބްދުﷲ ބިން ޢުމަރަށް ފެނިވަޑައިގަތީ މީހަކު އޭނާގެ ހިނގުމުގަ ބޮޑާކަމާއެކު ހިނގާތަން، އަދި އޭނާގެ ހެދުން ވެސް އެ ބޮޑާކަމުގެ ވައްތަރުތައް ޖައްސަމުން ހިނގާތީ. އެހިނދުގަ ވިދާޅުވަނީ ޝައިޠާނާގެ އަޚެކޭ ފެނިގެން ދަނީ. އަދި އަޙްނަފް ބިން ޤައިސް ވިދާޅުވެފަވޭ، عجبا لابن آدم يتكبر وقد خرج من مجرى البول مرتين. މި އިޙްޔާ ޢުލޫމުއްދީނުގަ ބަޔާންކޮށްފަ ވާހަކަ، އޭގެ ތިންވަނަ ޖުޒުގަ. އަދި މި ވާހަކަތަކަކީ އަޅުގަނޑުމެން ބަލާލާ ހަގީގަތުގަ އިންސާނަކު އެއްވެސް ހާލެއްގަ ބޮޑާވުމެއް ކިބުރުވެރިވުމެއް ނުވޭ. އަދި ހިނގާ ހިނގުމުގައި އަދި ދައްކާ ވާހަކާގައި އޭގެ މި ވަރަށް ރީތި މިސާލުތައް އަޅުގަނޑުމެންނަށް އެބަހުރި. އަޅުގަނޑުމެންނަށް އޮތީ އަޅުގަނޑުމެން ނޫން އެހެން މީހުންނާ ވާހަކަ ދައްކާއިރުވެސް، އެއީ ކާފަރަކު ކަމުގަ ވީނަމަވެސް، އަދި އެ ނޫން މީހަކު ކަމުގަ ވީނަމަވެސް، މަޑުމައިތިރިކަމާ އެކު ވާހަކަ ދެއްކުން. އޭގެ ވަރަށް ރީތި މިސާލެއް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. މި ތިބޭފުޅުން ވެސް އަޑުއައްސަވާފަ މިހާރު ވާނެ މޫސާގެފާނުގެ ވާހަކަ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާގެފާނު ފިރުޢައުނު ގާތަށް ފޮނުއްވަން އަންގަވަނީ އެކަލޭގެފާނަށް މި މަޑުމައިތިރިކަމާއެކު، ވިސްނުންތެރިކަމާއެކު އޭނަޔަށް ބަޔާންކޮށްދެއްވުން. އެއްވެސް ހާލެއްގަ އޭނަގެ މައްޗަށް ބޮޑާވެގަނެގެން ވާހަކަ ދައްކާކަށް އެކަލޭގެފާނަކަށް އަންގަވާފައެއް ނުވޭ. މާނަޔަކީ މަޑުމައިތިރިކަމާ، އޯގާތެރިކަމާއެކު ވާހަކަ ދެއްކުމަށް އެކަލޭގެފާނަށް އަންގަވާފަ އޮތީ. އަދި އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ އެއްވެސް މީހެއްގެ މައްޗަށް އަޑު އުފުލުމުގެ ހައްގެއް ލިބިގެނެއް ނުވޭ. އެ އަޅުގަނޑުމެންނަށް ދެރަ މީހަކަށް ވިޔަސް، އަޅުގަނޑުމެންނަށް ވަރަށް ނިކަމެތި މީހަކަށް ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް އޮތީ ކޮންމެ ހާލެއްގަވެސް އަޑު މަޑުކުރުން. އެއިން އަޅުގަނޑުމެން އެނގޭ އެއްޗަކީ ހަގީގަތުގަ މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވަނީ، މި މުޖާހިދު ވިދާޅުވަނީ ހަގީގަތުގަ އަޑުތަކުގެ ތެރެއިން އެންމެ ނުބައި އަޑަކީ މި ޙިމާރުގެ އަޑޭ. އާދެ، އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަވެސް މި ވާހަކަ މިއޮތީ ބަޔާންކޮށްދެއްވާފަ. އެހެންކަމުން އަޅުގަނޑުމެންގެ އަޑު މާ ރީތިވެގެން އަނެއް މީހާގެ މައްޗަށް އަޑު އުފުލުމަކީ އެއްވެސް ހާލެއްގަ ކޮށްގެން ވާނެ ކަމެއް ކަންތަކެއް ނޫން. އެއީ އަޅުގަނޑުމެންނަށް އިސްލާމް ދީން ހުއްދަ ކުރާ ކަމެއް ވެސް ނޫން. ދެން މިއޮތީ މި ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާނެ މި އަޑަށް ބަލާލާއިރު، މި އަޑަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އޭގެ ވާސިޠާއިން ވަރަށް ބޮޑެތި ކަންތައްތަކެއް ހާސިލު ކުރެވިދާނެ. އަޅުގަނޑު ބޭނުންވާ މެސެޖްތައް އެއީ ވަރަށް ތަފާތު ސިފައެއްގަ އަޅުގަނޑުމެން ފޮނުވާދެވިދާނެ އެއްޗެއް. މިސާލަކަށް އަޅުގަނޑުމެން ރުޅިވެރިކަމާއެކު ބޭރުކުރާ ބަސްތަކާ، އަޅުގަނޑުމެން ލޯބިން ހުރެ މި ބޭރުކުރާ ބަސްތަކާ، މިފަދަ ގޮތަކަށް މި ބަސްތައް މިއޮތީ. މި ބުނަން އުޅޭ އެއްޗަކީ ހަގީގަތުގަ މީގަ އަޅުގަނޑުމެންނަށް މި ވާހަކަ ބަޔާންކޮށްދެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ މިއޮތީ. އެއީ އަޑުތަކުގެ ތެރޭގަ އެންމެ ހުތުރު އަޑަކީ ޙިމާރުގެ އަޑުކަން ބަޔާންކޮށްދެއްވަނީ އެ ކީއްވެގެންތޯ؟ އެއީ ހަގީގަތުގަ މީހާ ރުޅިވެރިކަމާ އެކު ވާހަކަ ދައްކާއިރު އޭނާގެ އަޑު ހުންނާނެ މުޅިން ބަދަލުވެގެން ގޮސް. އާދެ، އެހެންކަމުން މިދެންނެވި މީހާ އަޑު ވަރަށް ހުތުރު ގޮތަކަށް ހުންނާނެ އޭނަ މީހުންނާއެކު ރުޅިވެރިކަމާއެކު ވާހަކަ ދައްކާއިރު. ހަގީގަތުގަ މިކަމަކީ އަޅުގަނޑުމެންނަށް ދީން ހުއްދަ ކުރާ ކަމެއް ނޫން. ރުޅިއަކީ ހަގީގަތުގަ ނަރަކާގެ އެންމެ އަޑިން އަޅުގަނޑުމެންނަށް ލިބޭ އެއްޗެއް. އޭރު މީހާ ރުޅި އަންނަ ހިނދު ކީރިތި ރަސޫލާ ޙަދީޘް ކުރައްވާފަ އޮތީ އޭނަ މި ވުޟޫ ކުރުމަށް ނުވަތަ މި އުޑު ފެންނަ ތަނަކަށް ނުކުތުމަށް އެ މީހާގެ ރުޅި ކޮންޓްރޯލް ކުރުމަށްޓަކާ. ދެން މިއޮތީ ހަގީގަތު އަދިވެސް އަޅުގަނޑު ހިތަށް އަރާ މި ހިނގުމުގެ ވާހަކަ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލާނަމޭ. އާދެ، މި ހިނގުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު ވަރަށް މަޝްހޫރުކޮށް އުޅޭ ކަންތައްތަކެއް. އާދެ، މި އެހެންކަމުން އަޅުގަނޑުމެންނަށް މިއެނގެނީ މި އަޑުތަކަކީ ވަރަށް ވިސްނަން ޖެހޭ ކަންތައްތަކެއް. އެގޮތުން ކީރިތި ރަސޫލާ ޙަދީޘް ކުރައްވާފަ އޮތީ ތިޔަބައިމީހުންނަށް މި ކުކުޅެއް ނުވަތަ ހާލެއް އެއްޗެއް ގޮވާލި އަޑު އިވިއްޖެކަމުގަ ވާނަމަ ތިޔަބައިމީހުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތިމަންނަ ރަޙުމަތް ލެއްވުން ނުވަތަ ހެޔޮދުޢާ ކުރުމަށް އެދި މި އަމިއްލައަށް ހެޔޮދުޢާ ކުރާށޭ. މާނައަކީ މިސާލަކަށް އަޅުގަނޑުމެން އެފަދަ އެއްޗެއް ފެނިކަމަށް ގިނަ ފަހަރަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ ހަގީގަތުގަ މި މަލާއިކަތް ބޭކަލުން އެ މީހުންނަށް ފެންނަ ކަމަށް. ދެން ހަމައެއާއެކު ތިޔަބައިމީހުންނަށް މި ކުއްތާއެއްގެ އަޑު ގޮވާ އަޑު އިވިއްޖެކަމުގަ ވާނަމަ ތިޔަބައިމީހުން އެކަމުން ރައްކާތެރިވުމަށް އެދޭށޭ. މާނައަކީ ކުއްތާއެއް ގޮވާލި އަޑު އިވިއްޖެކަމުގަ ވާނަމަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިބައިން ރައްކާތެރިކަމަށް އެދޭށޭ. ހަމަކަށަވަރުން އެއީ ޝައިޠާނަކު ފެނިގެނޭ ގިނަ ފަހަރަށް އެސޮރު އެ ގޮވާލާނީ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް މިކަހަލަ ވަރަށް ގިނަ މިސާލުތައް އެބަހުރި ކީރިތި ރަސޫލާގެ އަރިހުން ވާރިދުވެފައި. އަބޫ ހުރައިރާ މި ޙަދީޘް ރިވާ ކުރައްވާފަ އޮތީ، إذا سمعتم صياح الديك فاسألوا الله من فضله، وإذا سمعتم نهيق الحمير فتعوذوا بالله من الشيطان فإنها رأت شيطانا. މި ޙަދީޘްގެ މާނައަކީ ތިޔަބައިމީހުންނަށް މި ކުކުޅެއް ނުވަތަ ހާލެއް އެއްޗެއް ގޮވާލި އަޑު އިވިއްޖެކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތަކަން ލިބުމަށް އެދި ތިޔަބައިމީހުން ދުޢާ ކުރާށޭ. އަދި ޙިމާރެއް އެއްޗެއް ގޮވާލި އަޑު އިވިއްޖެކަމުގަ ވާނަމަ، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިބައިން ރައްކާތެރިކަމަށް އެދޭށޭ. ހަމަ ކަށަވަރުން އެސޮރު އެ ގޮވާލީ، އެސޮރަށް ޝައިޠާނެއް އެއްޗެއް ފެނިގެނޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އޮތީ މިފަދަ ކަންތައްތަކުން މި އަޅުގަނޑުމެން މި ވަރަށް ވިސްނަންޖެހޭ ކަންތައްތައް. މިފަދަ ކަންތައްތައް އަޅުގަނޑުމެން ދިމާވާ ކަމުގަ ވާނަމަ، ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރިން ކުކުޅެއް އެއްޗެއް ގޮވާލި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތަކަމަށް އެދުން. އަދި ޙިމާރެއް އެއްޗެއް ގޮވާފި ކަމުގަ ވާނަމަ އޮތީ އަޅުގަނޑުމެންނަށް އެ ޝައިޠާނެއް ކިބައިން ރައްކާތެރިވުމަށް އެދުން. ދެން އަޅުގަނޑުމެން ބަލާލާއިރު މި ލުޤްމާނު އެކަލޭފާނު ދަރިފުޅަށް މި ވާހަކަތައް ބަޔާންކޮށްދެމުން ވިދާޅުވަނީ އެންމެ ފަހުން އެކަލޭފާނު ދެއްވާފައި މި ނަސޭހަތަކީ އެ ރައްކާތެރިކަން ހޯދުން. މާނައަކީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރައްކާތެރިކަމާ އެކަލާނގެ އޯގާތެރިކަމަށް ދަރިފުޅަށް މިއޮތީ އަންގަވާފައި ކަންތައްތަކެއް އެދޭށޭ. އާދެ، އެއީ އަޅުގަނޑުމެންނަށް މި ހަގީގަތުގަ މި ލުޤްމާނުފާނުގެ މި އެކަލޭފާނު މި ނަސޭހަތުން ދަރިކަލުންނަށް ދެއްވާފަ ނަސޭހަތުން އަޅުގަނޑުމެން ލިބޭ ފިލާވަޅަކީ، އެންމެ ފަހު ވަގުތުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަދަދާ އޯގާތެރިކަމާ ރައްކާތެރިކަމަށް އެދޭން. ފުރަތަމަ މިއޮތީ އެކަލޭފާނު ދަރިކަލުން ނަމާދު ކުރުމަށް އަންގަވާފަ، އަދި ހެޔޮކަންތައްތައް ކުރުމަށް އަމުރު ކުރައްވާފަ، އަދި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަމަށް ވިސްނުމަށް އަމުރު ކުރައްވާފަ، އަދި ހަމައެއާއެކު މި ހެޔޮކަންތައްތަކަށް އަމުރުކޮށް ނުބައިކަންތައްތައް ނަހީ ކުރުމަށް އަމުރު ކުރައްވާފަ، އަދި މުޞީބާތެއް ޖެހޭ ހިނދު މުޞީބާތަށް ކެތްތެރިވުމާ، އަދި މި މީސްތަކުންނާ މެދު އޭނާގެ ކޯތާފަތް އަނބުރާ، މާނައަކީ ބޮޑާވުމުގެ ގޮތުން މި އޭނާގެ ކޯތާފަތް އަނބުރާ ނުލުމާ، އަދި ހިނގާ ބިގާވެ އުޅޭއިރު މަޑުމައިތިރިކަމާއެކު ހިނގާ ބިގާވުމުން. ހަގީގަތުން މި ބިމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހައްދަވާފައިވާ ތަނެއް. އަދި މި އުޑުތަކާ މި ހުރިހާ ތަންތަނެއް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހައްދަވާފައިވާ ތަނެއް. މި އިންސާނާއަކީ އެކަލާނގެ މަށިން ހައްދަވާފަ އިންސާނަކު އެއްވެސް ހާލެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ޙަޟްރަތުގަ ބޮޑާވުމުގެ އެއްވެސް ހައިސިއްޔަތެއް ނެތް އޭނާއަކަށް. އެހެންކަމުން އޭނާއަށް އޮތީ މި ބިންމަތީ އެކަލާނގެ ހެއްދެވީތީވެ، މަޑުމޮޅިކަމާ، ކިޔަމަންތެރިކަމާއެކު އެކަލާނގެ މި ނިޢުމަތަށް ޝުކުރުވެރިވަމުން އެ ހިނގާފަ ދިޔުން. އަދި އޭގެ ދަލީލުގޮތުން މި ލުޤްމާނުފާނު ވިދާޅުވެފަ އޮތީ، لن تخرق الأرض ولن تبلغ الجبال طولا. އެހެންކަމުން މިއިން އަޅުގަނޑުމެން އެނގޭ އެއްޗަކީ އަޅުގަނޑުމެން ޖެހޭނެކަން އަބަދުވެސް އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ޙަޔާތުގަ މިފަދަ ފިލާވަޅުތަކުން ޢިބްރަތް ޙާޞިލުކުރަން، ޚާއްޞަގޮތެއްގަ ލުޤްމާނުފާނު އަޅުގަނޑުމެންނަށް މި ދެއްވާފައިވާ އިރުޝާދު، ޚާއްޞަގޮތެއްގަ މައިންބަފައިން މި ކަންތައްތަކީ އެމީހުން ދަރިންނަށް މި މޮޓޯއެއް ކަމުގަ ބަލައިގެން ކުރިއަށް ދިއުމަށް ވަރަށް އެކަށީގެންވާ ފިލާވަޅުތަކެއް މީގެން އަޅުގަނޑުމެންނަށް މި ލިބިދީފައިވަނީ. އައްޝައިޚް އިބްރާހިމް. މޫސާ އަންވަރުގެ ވާހަކައިގަ ދެންމެ އިޝާރަތްކޮށްދެއްވި މި އަޑުގެ ވާހަކަތަކަށް، ވާހަކައަކީ އަޑު މައިތިރި އަޑު ގެންގުޅެން ޖެހޭނެ ގޮތްތަކުގެ ވާހަކަ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި އަޑު ގަދަކޮށް ވެސް ވާހަކަ، މި އަޑު ގަދަކުރަން ޖެހޭ ހާލަތްތަކެއް ވެސް އެބަ ހުއްޓޭ. ޚާއްޞަކޮށް މި ބަންގި ގޮވުމުގަ އެއީ އަޑު ގަދަ ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުންނަށް ހީވަނީ މި ބަންގީގެ އަޑު ގަދަވުމަކީ އެއީ ކަންފަތަށް އުނދަގޫވާ ކަމެކޭ. އެކަމަކު ހަގީގަތަކީ މި ބަންގި ގޮވާއިރުގަ މި އަޑު ގަދަކޮށް ބަންގި ގޮވަން ޖެހޭނެކަން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ރަސްކަންފުޅަށްޓަކާ މި ކުރެވޭ ހަނގުރާމަޔަށް ގޮވާލެވޭ ގޮވާލުމުގެ އަޑުވެސް އެއީ ގަދަ ކުރަން ޖެހޭނެ ގޮވާލުމެކޭ. އޭގެ މާނައަކީ ﷲގެ މަގުގެ ޖިހާދަށް ގޮވާލެވޭ ގޮވުމަށް، އެ ޖިހާދުގެ ތެރޭގަ ﷲގެ މަތިވެރިކަން ހާމަކުރުމުގެ ގޮތުން އުފުލާލެވޭ އަޑު އެއީ މި އަޑު ގަދަކޮށް އުފުލާލެވެން ޖެހޭނެ އަޑެކޭ. ހަމަ އެގޮތަށް މި ޙައްޖާ ޢުމްރާގަ މި ކިޔޭ ތަލްބިޔާތައް އެއީވެސް އަޑުގަދަކޮށް މި އުފުލާލަން ޖެހޭނެ އަޑެކޭ އެއީ. އެހެންވެ މިއިން އަޅުގަނޑުމެންނަށް އެނގެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަންފުޅު ގަނެ، އެކަލާނގެ ނަންފުޅު މަތިވެރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ދުލުން އެކަލާނގެ މި ޙަމްދާ ޘަނާ ކިޔޭ ބައެއް ޙާލަތްތައް މި އަންނަނީ މި ޙާލަތްތަކުގަ. ނުވަތަ އެކަލާނގެ އެންގެވި އަމުރަކަށް، ޚާއްޞަ އަމުރަކަށް ގޮވާލެވޭ ގޮވާލުމެއް މި އަންނަނީ ނަމާދަށް ގޮވާލުމުގަ. ނޫންނަމަ އެކަލާނގެ އެންގެވި ޚާއްޞަ އަމުރަކަށް ގޮވާލެވޭ ގޮވާލުމެއް މި އަންނަނީ ހަމަ ޖިހާދު، ﷲ ގެ މަގުގެ ޖިހާދަށް ގޮވާލެވި، މި މުޝްރިކުންގެ ކުރިމަތީގަ ﷲ ގެ މަތިވެރިކަން ފާޅުކުރުމުގެ ގޮތުން ތަހައްލުލްގެ ބަސްތައް ގޮވާލުމުން މި ޙާލަތްތަކުގަ އަޑު އުފުލާލެވެން ވާނެ. ދެން މި ވާހަކައިގަ އަޅުގަނޑު މި ވާހަކަ އިޝާރަތް މި ކުރީ ކޮންމެ ގޮތެއްގަ ވިޔަސް ލުޤްމާނުގެފާނު މި ދެއްވި ނަސޭހަތުގެ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ މި އާޔަތްތައް ނިމިގެން، މި ނަސޭހަތުގެ ވާހަކަ ނިމިގެން އަޅުގަނޑުމެން ދާއިރުގަ އަޅުގަނޑުމެންނަށް މި ލުޤްމާނުގެފާނާ ބެހޭ ގޮތުން ވެސް ކޮންމެސް ވަރަކަށް އަދިވެސް ބައެއް ނުކްތާ މި ފާހަގަކޮށްލަން ހުރީތީވެ އެއާ ދިމާއަށް ދިޔުން އެއީ ނެތްކަމެއް ނޫނޭ. މި ބުނެވޭ ގޮތުގަ ވެއްޖެޔާ ލުޤްމާނުގެފާނަކީ ކުރިންވެސް އަޅުގަނޑުމެން އިޝާރަތް ކުރިހެން ހަމަ ވަރަށް ގިނައިރު މި އެކަހެރިކޮށް އިންނަވާ ބޭކަލެއް މި ޚިލްވަތުގަ. ދެން ބުނެވެނީ އެކަލޭގެފާނު ވިދާޅުވަނީ އެކަހެރިވެ އިނުމަކީ ފިކުރު ކުރަން ފަސޭހަވާ ކަމެކޭ. ދެން ބައެއް މީހުން ބުނާ ގޮތުގަ މާގިނަ ފިކުރު ކުރުމަކީ ވެސް އެއީ ގޯސް ކަމެއް ކަމަށް ވެދާނެ. އެކަމަކު ހަގީގަތުގަ މި ހެޔޮ ކަންތައްތަކުގެ މައްޗަށް ފިކުރު ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަންގަވާފަ. އެއީ ދުނިޔެ ހެއްދެވި ގޮތަށް، ފަރުބަދަތައް ދުނިޔޭގަ ލެވިފައިވާ ގޮތަށް، ކަނޑުފަޅު ދުނިޔޭގަ ލެއްވި ގޮތަށް، އަޅުގަނޑުމެން އަމިއްލަ ނަފްސާ މެދު ބަލާ ވިސްނާ ފިކުރު ކުރުމަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮތީ އަންގަވާފަ. وفي أنفسكم أفلا تبصرون. މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކުގެ މައްޗަށް ﷲ ވަނީ މި އަޅުގަނޑުމެން ފިކުރު ކުރުމަށް ގޮވާލައްވާފަ. އެހެންވީމަ މީން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މީވެސް ހަމަ އިންސާނުންނަށްޓަކާ ވަރަށް ބޭނުންތެރި ކަމެއް ކަމަށް. އަދި ވިސްނާ ފިކުރު ކުރުމަކީ ސުވަރުގެއަށް މަގުފަހިކުރާ ކަމެކޭ ލުޤްމާނުގެފާނު މި ވިދާޅުވަނީ. އެއީ ހަގީގަތުގަ ކުރިން އަޅުގަނޑުމެންނަށް މި އިޝާރަތް ކުރެވުނު ވާހަކަތަކުން ވެސް އެބަ އެނގޭ. ﷲ އަންގަވާފަ އެބަހުރޭ، أفلا ينظرون إلى الإبل كيف خلقت. ތިޔަބައިމީހުން ޖަމަލަށް ނުބަލަން ހެއްޔޭ ޖަމަލު ހެއްދެވުނީ ކޮންފަދަޔަކުންތޯ؟ އޭގެ މާނައަކީ އެ މީހުންނަށް މިގޮތަށް މި ތަފާތު ތަކެތީގެ ވާހަކަ އެބަހުރި މި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް އަންގަވާދެއްވާފަ އޭގެ މައްޗަށް ބަލާ ފިކުރުކޮށް ވިސްނާ ހެދުމަށް. ޢިލްމުވެރިން ލުޤްމާނުފާނާ މެދު ވިދާޅުވަނީ އެއީ ޙަކީމެއް ކަމުގައްޔާ ވަލީވެރި ބޭކަލެއް ކަމުގަ. ބުނެވޭ ގޮތުގަ ލުޤްމާނުގެފާނުގެ ނަމުގަ ތަފާތު ލިޔުންތައް ވޭ. އެއީ ޙިކްމަތު ލުޤްމާނުގެ ނަމުގަ ނުވަތަ މަޖައްލަތު ލުޤްމާނުގެ ނަމުގަ މި ލިޔުންތައް އައިސްފަ ވަނީ. މި މަޖައްލާ މިފަދަ އެތައް އެތައް ޙިކްމަތްތަކެއް މީގަ ބަޔާންވެފައިވާ ކަމަށް ވޭ. ދެން އިބްނު އިސްޙާޤު ރިވާ ކުރައްވަނީ ސުވައިދު ބުނު ޞާމިތު މައްކާއަށް މި ޙައްޖުވެ ޢުމްރާވުމަށް އައުމުން ރަސޫލާޔާ ބައްދަލުވި ކަމަށް، އަދި އިސްލާމް ދީނަށް ދަޢުވަތު ދެއްވި ކަމަށް. އެހިނދު ސުވައިދު ވިދާޅުވި، ކަލޭގެފާނުގެ ފަރާތްޕުޅުގައި ވާފަދަ އެއްޗެއް ތިމަންގެ ކިބައިގަވެސް ވޭ. ރަސޫލާ ޙަދީޘް ކުރެއްވި އެއީ ކޮން އެއްޗެއްތޯ؟ ސުވައިދު ވިދާޅުވި އެއީ މަޖައްލަތު ލުޤްމާނޭ. އާދެ، ޙިކްމަތު ލުޤްމާނޭ. ދެން ރަސޫލާ ޙަދީޘް ކުރެއްވި އެ ކިޔާދެވިދާނެތޯއޭ؟ ދެން ސުވައިދު އެއިން ޙިކްމަތެއް ވިދާޅުވެ ދެއްވިއޭ. ދެން ރަސޫލާ ޙަދީޘް ކުރެއްވި ތިޔައީ ވަރަށް ފުރިހަމަ ބަސްތަކެކޭ. އެކަމަކު ތިމަންކަލޭގެފާނުގެ ފަރާތްޕުޅުގަ ވަނީ އެންމެ ފުރިހަމަ ބަސްފުޅެއް. އެއީ ﷲ ތިމަންކަލޭގެފާނަށް ބާވާލެއްވި ކީރިތި ޤުރުއާނެއް. އެއީ ތެދުމަގެކޭ، އެއީ ނޫރެކޭ. ދެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޤުރުއާން ކިޔަވާ ވިދާޅުވެ، ދީނަށް ގޮވާލެއްވާ ހެއްދެވީމަ، އެއިން ވަކިވެވަޑައެއް ނުގެންނެވިއޭ. އޭނާ އެއިން ވަކިވެވަޑައެއް ނުގެންނެވިއޭ. އޭގެ މާނައަކީ އިސްލާމް ދީނުގެ ތެރެއަށް ވެދެވަޑައެއްނެވިއޭ. ދެން މީން އަޅުގަނޑުމެންނަށް މި އެނގޭ އެއްޗަކީ، ދުނިޔޭގަ މިވާ ޙިކްމަތްތެރި ބަސްތަކާ ކީރިތި ޤުރުއާނާ އެއްފަދަ ނުކުރެވޭނެކަން. އެއީ، ޙިކްމަތްތެރި ބަސްތަކަކީ އެއިން އަޅުގަނޑުމެން ވިސްނާ ޢިބްރަތް ޙާޞިލު ކުރެވޭނެ ކަންތައްތަކެއް. އެކަމަކު، އެޔަށްވުރެ އަޅުގަނޑުމެންގެ ހިތުގަ އަބަދުވެސް މި ބިންގަލެއް ގޮތުގަ ބާއްވަން ޖެހޭނެ ޤުރުއާނުގަ އޮތް ކޮންމެ އެއްޗަކީ އެއީ ހަމަ ތެދު ބަސްތައްކަން. އެޔާ އެހެން އެއްޗަކާ އެއްފަދަވެގެން ހަގީގަތުގަ ނުވާނެ. އެއީ މިތާގަ އަޅުގަނޑުމެންނަށް ރަސޫލާގެ މި ބަސްފުޅުން ވަރަށް ރަނގަޅަށް ދޭހަވާ ކަމެއް. އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނުގެ ފަރާތްޕުޅުގަ ވަނީ އެންމެ ފުރިހަމަ ބަސްފުޅެއް. އެއީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންކަލޭގެފާނަށް ބާވާލެއްވި ކީރިތި ޤުރުއާނެއް. އެހެންވީމަ، އަޅުގަނޑުމެން އާދައިގެ އިންސާނުން މި ހަދާފަ ހުންނަ ޙިކްމަތްތެރި ބަސްތަކާ ކީރިތި ޤުރުއާނާ މީ ދުވަހަކުވެސް އެއްފަދަ ކުރެވޭނެ އެއްޗެއް ނޫނޭ. އެކަން ވަރަށް ރަނގަޅަށް މިތާގަ މި ސިފަވެގެން ދަނީ. އެހެންވީމަ، މި ބައިގަ އަޅުގަނޑު ހިތަށް އެރީ މި ވާހަކަވެސް އަދި އިޝާރާތް ކޮށްލާނަމޭ. އާދެ، ކުރިންވެސް އަޅުގަނޑުމެން ދަންނަވާފާނު ފަދައިން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ކީރިތި ޤުރުއާނުގަ ވާރިދުވެފައިވާ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ ޙަޔާތްޕުޅަށް ބަލާލެވޭ ޕްރޮގްރާމެއް. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދަނީ ކީރިތި ޤުރުއާނުގަ ވާރިދުވެފައިވާ ނުވަތަ ބަޔާން ކުރައްވާފައިވާ އެކި އެކި ޢިބްރަތްތެރި ވާހަކަތައް. އެގޮތުން އަޅުގަނޑުމެން މީ ކުރީގަވެސް ދެ ވާހަކައަކަށް ބަލާލާފަވާނެ. އެއީ ޒުލްޤަރްނައިންގެ ވާހަކަޔާ އަދި ލުޤްމާނުލް ޙަކީމުގެ ވާހަކަ. ޝައްކެއްވެސް ނެތް، އެ ދެ ވާހަކަޔަކީވެސް ނުވަތަ އެ ދެ ޤިއްޞާޔަކީވެސް ވަރަށް ޢިބްރަތްތެރި ދެ ވާހަކައެއް. އަދި އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ޢިބްރަތްތަކެއް ލިބިގެންދިޔަ ދެ ވާހަކަ ކަމުގަ ވާނެ. އާދެ، ދެން އަޅުގަނޑުމެން ވާހަކަ ދައްކާނީ އަޞްޙާބުލް އުޚްދޫދާ ބެހޭގޮތުން. މި ވާހަކަޔަކީ ވެސް އަޅުގަނޑުމެންނަށް އެ ވާހަކައިން ޢިބްރަތްތަކެއް ލިބިގެން ދާނެ ވާހަކައެއް. އެހެންވެ މިރޭ ފުރަތަމަ އަޅުގަނޑު ވާހަކަފުޅު ދައްކަން ދަންނަވާލާނީ އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މި ދެންމެ ޖަމީލް އިޝާރާތް ކުރެއްވިހެން އަޅުގަނޑު މިހާރު ވާހަކަ ދައްކަން މިދަނީ މި ކީރިތި ޤުރުއާނުގަ ވާރިދުވެފައިވާ ވާހަކަތަކުގެ މައްޗަށް. ގޮތުން ކުރީގެ ޕްރޮގްރާމް އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަ ވާނީ މި ލުޤްމާނުގެފާނުގެ ޙަޔާތްޕުޅާ ބެހޭގޮތުން. އާދެ، ދެން މިއޮތީ އަނެއްކާވެސް ހަމަ އެފަދަ ޙާދިސާއެއް. އާދެ، މި އަޞްޙާބުލް އުޚްދޫދުގެ ވާހަކަ. މި ސޫރަތަކީ މި ކީރިތި ޤުރުއާނުގެ ނުވަތަ މި ވާހަކަޔަކީ ކީރިތި ޤުރުއާނުގެ 85 ވަނަ ސޫރަތުގަ ބަޔާންކުރައްވާފައިވާ ވާހަކައެއް. އެއީ ސޫރަތުލް ބުރޫޖް. މި އިބްނު ޢައްބާސާ، މުޖާހިދާ، ޟައްޙާކާ، އަލްޙަސަނާ، ޤަތާދާ، ސުއްދީ ވިދާޅުވަނީ އަލްބުރޫޖުގެ މާނައަކީ ތަރިތައް ކަމަށް. ޔަޙްޔާ ބުން ރާފިޢު ވިދާޅުވަނީ އަލްބުރޫޖުގެ މާނައަކީ އުޑުތަކުގައިވާ ގަނޑުވަރުތައް ކަމަށް. އަލްމިންހާލް ބިން ޢަމްރު ވިދާޅުވަނީ والسماء ذات البروج، މި އާޔަތުގެ މާނައަކީ ރިވެތި އަޚްލާޤު ކަމަށް. މި އިބްނު ޖަރީރު ވިދާޅުވަނީ މީގެ މާނައަކީ އިރާ ހަނދުގައިވާ 12 ބުރުޖު ކަމަށް، އަދި އެ ހަނދު ދަތުރުކުރާ ބުރުޖުތައް ކަމަށާ މި ވާހަކަތައް އޭނަ ބަޔާންކޮށްދެއްވާފަވަނީ. އާދެ، މި އަޅުގަނޑުމެން ބަލާލާއިރު މީގަ ވަރަށް ދިގުކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތީ މި ދުވަސްތަކެއް ގަންދެއްވާ ވަޙީ ކުރައްވާ ބުރުޖުގެ ވެރި އުޑު ގަންދެއްވާ، އަދި ވަޢުދު ކުރައްވާފަ ދުވަސްތައް ގަންދެއްވާ، އަދި ހެކިދޭ ފަރާތާ ހެކި ދެވޭ ފަރާތް ގަންދެއްވާ، ހުވާ ވަޙީ ކުރައްވާ މިއޮތީ. މި ދުވަސްތަކާ މެދު ނުވަތަ މީގެ ބަޔާން ކުރައްވާފައިވާ والسماء ذات البروج واليوم الموعود وشاهد ومشهود، މި ދުވަސްތަކާ މެދު ޢިލްމުވެރިންގެ މެދު އިޚްތިލާފެއް އެބަހުރި. واليوم الموعود ގެ މި މާނާގަ މި އަބޫ ހުރައިރާ ވިދާޅުވަނީ އެއީ ޤިޔާމަތް ދުވަސް ކަމަށް، وشاهد އަކީ އެއީ ހުކުރު ދުވަސް ކަމަށް، ނުވަތަ މި އެ ދުވަހަކަށް އިރު އެރި އެންމެ ހެޔޮ ދުވަހަކީ ހުކުރު ދުވަސް ކަމަށް އެކަލޭފާނު ވިދާޅުވެފަތި. އަދި މި ومشهود މި ބަހުގެ މާނަޔަކީ އެއީ ޢަރަފާތް ދުވަސް ކަމަށް. އަދި މިގޮތަށް ވަރަށް ގިނަ ބޭފުޅުން މި މައުޟޫޢުގަ ވާހަކަފުޅު ދައްކަވާ އެބަހުރި وشاهد ومشهود މި އާޔަތުގެ ތަފްސީރުގަ. މިގޮތުން އަޅުގަނޑުމެން ބަލާލާއިރު މި ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރިހެން އަބޫ ހުރައިރާ ވިދާޅުވެފަތި وشاهد ومشهود ގެ މާނަޔަކީ الشاهد އަކީ يوم الجمعة ކަމަށް ހުކުރު ދުވަސް ކަމަށް، والمشهود އަކީ އެއީ ޢަރަފާތް ދުވަސް ކަމަށް، والموعود ގެ މާނަޔަކީ ޤިޔާމަތް ދުވަސް ކަމަށް. މިގޮތަށް މި ޤަތާދާޔާ އަދި އަލް ޙަސަނުލް ބަޞްރީ ވެސް ވިދާޅުވެ ދެއްވާފައި އެބައޮތް. ދެން އަޅުގަނޑުމެން ބަލާލާއިރު މި ހަގީގަތުގަ މި ކީއްވެގެންތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި وشاهد ومشهود މި ދެ ދުވަސް ގަންދެއްވާ ވަޙީ ކުރައްވާ މިއޮތީ. އާދެ، ވެސް އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ ތަންކޮޅެއް. ހަގީގަތުގަ މި ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ މި ދުވަސްތަކުގެ ތެރެއިން އެންމެ ހެޔޮ ދުވަހަކީ، މާނައަކީ سيد الأيام يوم الجمعة. އެއީ ހުކުރު ދުވަސް ކަމަށް އެންމެ މި މާތް ދުވަހަކީ، އެންމެ ބަރަކާތްތެރި ދުވަހަކީ. އަދި ދެން އެއާ ޖެހިގެން މި އަންނަނީ ނުވަތަ ބައެއް ޢިލްމުވެރިން މެދުގަ މިއާ މެދު އިޚްތިލާފް، ބައެއް ޢިލްމުވެރިން ހަގީގަތުގަ އެންމެ މާތް ދުވަހަކީ ޢަރަފާތް ދުވަސް ކަމަށް. ސަބަބަކީ އެ ދުވަހުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކައިން އެތައް ސަތޭކަ ބަޔަކު މުއްތި ކުރައްވާތީ ނުވަތަ އެބަޔަކު އެތައް ސަތޭކަ ބައެއްގެ ފާފަ ފުއްސަވާތީ. އަޞްޙާބުލް އުޚްދޫދު، އާދެ، މި ޢިބްރަތްތެރި ވާހަކަ މިހާ ހިސާބުން މެދުކަނޑާލާފަ މިރޭ އަޅުގަނޑު ވަކިވެލާނަން. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭ ވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން، ޕްރޮގްރާމް ރެކޯޑް ކުރީ އާމިނަތު ޙަބީބާ، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް، އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.